먹방 TV 3편입니다. 바로 시작하시죠. 아, 먹방 3편이야. 바로 시작이야. 레몬님 지금 되게 고통스러워 보이는데? 예? 아빠냐? 그래, 빨리 먹어요, 과자. 나도 이거. 나 이거 다 먹은 다음에 물 바를 거다? 잘할 거지. 요 감자칩 세 개만 먹으면은 감자깡은 컷인데. 근데 짠게 야무지게 먹잖아. 이거 좀 봐. 뭐야? 뭐죠? 방금 야! 민달팽이 나왔는데? 내가 빨아먹었어. 아, 감자깡 컷! 아, 전 다 먹었습니다. 이제 레몬님만 다 먹으면 돼요. 왜 아니야? 아니야! 너 때문에 나 쏟았잖아. 그러게, 뭐하는 다 레몬 때문, 다 마블 때문이야. 레몬 이 녀석. 진짜. 근데, 맛있게 잘 먹었다. 잘 먹었습니다. 이 녀석 어디가? 이 바보야. 이 바보야. 엄마, 레몬이 진짜 배불러. 다 먹었다. 배불러. 잠깐만요. 저 좀 살려주세요. 이 녀석 레몬 넣어. 빨리 레몬이 다 먹고 치울 때까지 이거는 끝이 안 납니다. 레몬 이 녀석. 먹어요. 레몬님이 반란을 일으켰어요. 그러게 물을 왜 이렇게 많이 쏟아가지고. 뭘 하게 쳐다본다. 잠깐. 제가 멍하게 쳐다봐요, 레몬님을.
아, 나 좀 졸립다. 아, 졸려. 배부르니까 졸리다. 아, 좀 자. 아, 진짜 오늘은 배부르게 먹었어요. 네. 네, 오늘은 한번 먹방